తీయగా చల్లగా. పల్లవి మనమందరికి వస్తోంది. పల్లవి ఎంపిక చేసుకున్న పద్యం సదాశివ బ్రహ్మంగారి రచన, ఘంటసాల వారి సంగీతం, సుశీలమ్మ గానం, లవకుశ సినిమా నుంచి సవనాశివం విధి. ధర్మమూర్తి రఘురాముండశ్వమేధంబు సంస్తవనీయంబుగసేయా రక్షకుడుగా శత్రుఘ్నుడే తెంచే పద్యం దట్ యు సాంగ్, విచ్ రాగా ఇస్ ఇట్ బేస్డ్ ఆన్? ఐఎమ్ స్టిల్ ట్రయింగ్ టు ఫిగర్ అవుట్ ఎగ్జాక్ట్లీ. ఇట్స్ భైరవి. ఓకే, భైరవి వాజ్ మై లాస్ట్ చాయిస్ బికాస్ ఐ థాట్ ఇట్స్ ఆఫ్ కోర్స్ కరహర ప్రియలాగా కూడా వినిపిస్తుంది. అండ్ సమ్ ఫ్రేసెస్ లైక్ కన్నడా, యూనో, ఐ డోంట్ నో, ఇట్ వాస్ అ కాంబినేషన్ ఆఫ్ సో మెనీ థింగ్స్. సో ఐ వాస్ వండరింగ్ ఇఫ్ యూ హ్యావ్ అ గ్రాస్ప్ ఆఫ్ దీస్ క్లాసికల్ రాగాస్, వాట్ ఎవర్ ద రాగా బి, బట్ ఐ స్టిల్ థింక్ ద క్లారిటీ ఆఫ్ ద సంగతీస్ could be much better. Can you sing that one more time? Abhuvanadheshudu dharmamurti dharmamurti much better. The same kind of karahara priya phrase only comes here, but it was not so clear before. Koncham kodi clarity and crispness ravali sangadilo, but otherwise the fervor, the spirit with which you sang was very beautiful. వీరవరులు కలిగిన పట్టుడి హయము లేరా కాదు లేదా లేరా అని పాడుతున్నాం. లేదానే కరెక్ట్. ఓకే, ప్రవీణ్ కుమార్ మన ముందరకు వస్తున్నాడు. తను ఎంపిక చేసుకున్న పాట ఇది, రంగస్థలం మీద పాడేటటువంటి పాట. సినిమాలో వచ్చింది కాదు, సత్యహరిశ్చంద్రలోది, బలిజేపల్లి లక్ష్మీకాంత్ కవి గారు రాసింది. సంగీతం గానం చీమకుర్తి నాగేశ్వరరావు గారు, వారు బహుశా సత్యహరిశ్చంద్ర పాత్రకు పెట్టింది పేరే ఉంటుంది ఒకనొక కాలంలో. వారు పాడినటువంటి పద్యాన్ని ఎంపిక చేసుకుని ప్రవీణ్ కుమార్, తిరమై సంపదలెల్లా. ఏది నా భార్య, ఎక్కడ నా కుమారుడు, ఏది నా రాజ్యశ్రీ? నేను ఏకాకినా కాదు, సర్వజనులను ఏకాకులే. అన్నదమ్ములును అన్నదమ్ములును ఆలు బిడ్డలను కన్న తల్లిదండ్రులును స్నేహితుల్ బంధువుల్ వెంట రారుతుది వెంట వచ్చునది అదే సత్యము అదే యశస్సు. తిరమై తిరమై సంపదలెల్లా వెంట నొకరి తిన్ సాగిరావు. ఏరికిన్ ఏ సరికిన్ ఏ పాటు విధించనో విధి విధి అవశ్య ప్రాప్యంబు. అద్దానినెవ్వరు తప్పించెదరు ఉన్నవాడనని ఉన్నవాడనని ఏదో ఉన్నవాడనని గర్వం బేరికి కాదు
కుమారుడే రాజగు రాజే కింకరుడగున్ అది అది కాలానుకూలంబుగా absolutely breathtaking performance. I'm speechless. It's this comes with a lot of sadhana. It's not, you can't just sing something like this out of the blue. I'm sure you've been practicing for many years in your life. And how long have you been practicing this padyam? 30 days. 30 days you've been singing. Yeah, you know each corner of it absolutely. Only you're starting, you are not you're shaky a little bit. But after that, you know, you are saying that kada ungo kuda chestunnanu beginning lo don't do that shan pettukovalani ala chesi kuda nu aa sarjama it was little sharp ante nee tappu akkada aagipoyindi that's all aa tarvata inge tappu cheyaledu nu inge in our stage dramas the olden days the padyam will be only about 30 seconds the alap will be for about 2 minutes 3 minutes they go. People used to clap for that and like now when they said once more like that they used to throw coins and notes on that because they were dwelling in those breathlessness of singing the alaps in such a way most of it is taken from the marathi stage marathi natya sangeet so much Balagandharva has really popularized it with its absolutely brilliant songs. It's similar to that, exactly. And the lot of sangatis that you did, I don't know, is it, some of it is improvised, is it Manodharma or is it the original structure? Already in cassette. It's already composed. Maybe next time you can, if you work a little more on Abheri or Beam Plus, then you can sing your own sangatis also next time. But absolutely a rocking performance. Keep it up. Thank you, sir. And in all these rounds, you know, I've seen you in so many different songs. I think you have what it takes to be a complete musician. Very nice. Thank Keep you. It up. Thank you so much. ఒరిజినల్ లో ఉన్నది కూడా ఇవన్నీ గుర్తుపెట్టుకొని స్వరం రాసుకుంటూ పాడితే వచ్చేవి కావు ఇది స్వరం రాసుకుంటే వెతుకుతూనే ఉంటాం మనం దట్స్ ఓన్లీ టు రిమైండ్ అస్ నోట్ రైటింగ్ నోటేషన్ కానీ నువ్వు నెల రోజులు విన్నాను అన్నావు చూడు అది జీర్ణమైంది నీకు పాట పద్యం నువ్వు నిద్రలో లేపినా కూడా అనే సంగతులన్నీ కరెక్ట్గా రివర్స్లో కూడా పాడేస్తావు అనుకుంటాను అంత దీని మీద చాలా మనసు పెట్టి పాడావు ఆ మహానుభావుడు చేమకుర్తి నాగేశ్వరరావు గారిని జ్ఞాపకం చేసావు అందరికీ నేను వినలేదు ఆ పేరు ఇంతవరకు ఎంతమంది మహానుభావులు ఎంత సేవ చేశారు సంగీతానికి నాట్యరంగానికి నాటక రంగానికి చాలా అద్భుతమైన పద్యం కూడా చాలా వేదాంతపరమైన పద్యం
అందరికి తెలిసిన దీని గురించి అర్థం చెప్పక్కర్లేదు. బట్ యువర్ అమేజింగ్, అమేజింగ్ ప్రవీణ్, థ్యాంక్ యూ, అమేజింగ్. గాడ్ బ్లెస్.